हे नाथ करुणां करह जगदीश, हे राम कृष्ण हरि, हे गोविंद कृपा निधि नर हरि, हे माधव श्री हरि, हे नारायण वसुदेव যশোদা, হে নন্দাশ্চর্য শ্রীধর, তদপাদে শরণাং গতঃ প্রতিদিন, ত্রাহি তুমেব প্রভু, ত্রাহি তুমেব প্রভু। বেদানুমধরতিং জগতিং বহতে, ভূগোলমৃদি ভ্রতে, দৈত্যম তারয়তে বলিমিছলয়তে, ক্ষত্রিক্ষয়াম কুর্বতে, পৌলস্ত্যম জয়তে হলম কলয়তে, কারুণ্যমাতোন্নতে, ম্লেচ্ছান মূর্ছয়তে দশাকৃতি কৃতে, কৃষ্ণায় তুভ্যাং নমঃ, কৃষ্ণায় তুভ্যাং নমঃ। কস্তুরী তিলকম ললাট পটলে, বক্ষস্থলে কৌস্তুভম, নাসাগ্রে বরমৌক্তিকম করতলে, বেণু করে কঙ্কণম, সর্বাঙ্গে হরিচন্দন সুললিতম, কণ্ঠে চ মুকুতাং বলি, গোপস্ত্রীং পরিবেষ্টিতং বিজয়তে, শ্রী গোপাল চূড়া মণি, শ্রী গোপাল চূড়া মণি। হে গোপালক হে কৃপা জল নিধে, হে সিন্ধু কন্যা পতে, হে কংসাত্তক হে গজেন্দ্র করুণা পারিণ, হে মাধব, হে রামানুজ হে জগত্রয় গুরু, হে পুণ্ডরী কাক্ষমা, হে গোপী জননাথং পালয় পরম, নমামি নত বিনা, নমামি নত বিনা। যস্যাং শ্রীপরমেশ্বরস্য কৃপয়া মুকোপি বাচাংলতা, পঙ্গো পর্বতলঙ্ঘনে কিল মহা শ্রীমধ্যমেতি ক্ষণ, জরমান্দপেরবিন্দ সুন্দর দৃশ্য, দ্বন্দ্ব কিমন্যত পর, বন্দে চক্রধরং প্রসন্ন বদনম, ভক্তস্য চিন্তা মণি, ভক্তস্য চিন্তা মণি। কৃষ্ণায় বাসুদেবায় দেবকী নন্দনায় চ, নন্দগোপং কুমারায় গোবিন্দায় নমো নমঃ, গোবিন্দায় নমো নমঃ। হে কৃষ্ণ করুণা সিন্ধু দীনবন্ধু জগৎপতে, গোপী। गोपेशं गोपिकाकान्त राधाकान्त नमस्तुते। राधाकान्त नमस्तुते।